안녕하세요. 아트서랍입니다. 오늘은 중랑천의 다양한 꽃들을 소개해 보겠습니다. 꽃을 소개하면서 클로버 그림을 그려볼게요. 이 그림은 블로그에서 다운받아서 사용하실 수 있게 공유하겠습니다. 중랑천에는 봄이 오자마자 피어나는 벚꽃과 개나리, 진달래, 연산호, 목련 등이 있고요. 조경으로 심어놓은 튤립과 입합나무꽃, 양귀비, 금계국, 수국, 노랑매화 등 다양한 꽃들이 피어나고요. 수많은 야생화가 즐비한데 파란색이 독특한 수레국화와 푸른 연보라색의 앙증맞은 꽃말이, 어디서 날아왔는지 자리를 잡은 광대나물꽃과 별꽃, 애기똥풀, 민들레도 피어있고요. 가끔가다 눈에 띄며 진노랑 자태를 뽐내는 나리꽃과 줄지어선 맹문동도 보이고요. 나팔꽃과 비슷하지만 소탈해 보이는 맷꽃, 소박한 것 같으면서도 화사하고 아름다운 찔레꽃, 우리 주변에 아주 흔하지만 자세히 보면 귀엽고 앙증맞은 망추대 꽃도 피었고요. 물이 지어 군락을 이룬 클로버가 자전거 길을 수놓고 있답니다. 특히 중랑구의 상징인 장미꽃은 각양각색의 색감으로 마치 한복을 입은 어여쁜 소녀들의 무리처럼 늘어서서 자전거와 나들이객을 환영해준답니다. 매해 5월에는 중랑구에서 서울 장미축제가 열리는데요. 코로나19로 축소되었지만 화려하게 부활할 내년을 기대해봅니다. 아름다운 중랑천으로 예쁜 꽃 보러 오세요. 지금 그리고 있는 꽃은 클로버 꽃인데요. 이 꽃이 그냥 볼 때는 몰랐는데 그림 그리면서 관찰해보니 정말 예쁘네요. 하얗고 뽀얀 느낌의 자태가 아주 귀엽고 사랑스러운 꽃이네요.
여기서 찾은 네잎클로버는 행운을 가져다 준다죠? 제가 네잎클로버도 그려드릴게요. 그림 보면서 즐거우셨다면 좋아요와 구독도 부탁합니다. 감사합니다.